అరే ఊర్లో అందరూ గాలిపటం ఎగిరిస్తుంటే మీరేంద్రా ఖాళీ కూర్చున్నారు? గాలిపటం తెచ్చిన ఈ చైనా మాంజా ఇచ్చిన ఈ నుండి ఎగిరిస్తే ఆకాశంలో తేలుతుంది రా. తొందరగా ఎగిరిద్దాం పాప అన్నాడు. గాలిపటం ఎగిరేయాలి. ఏ జుర్ర ఏ గాలిపటం జుర్ర ఎంత హైట్ ఎగురుతుంది జుర్రా. ఏ అమ్మ ఓలకడం పైకి ఎగురుతుందిరా పడది. అరే గాలిపటం తెగేటట్లుందిరా. అరే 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 తెగ తెగ తెగరా అరే పంపరా పంపరా. హలో అమ్మా, ఊరికి దగ్గర వచ్చినమ్మా, 2 నిమిషాలు మన ఇంటికాడ ఉంటా. ఈ సంక్రాంతి పండుగకి ఈయన ఉంటాలేమ్మా. సరే అమ్మా వస్తున్నామ్మా. అరే గాలిపటం ఆడ పడుతుంది. అరే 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 కింద వాటర్